بسم الله، الحمد لله، والصلاة والسلام على رسول الله. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިވަގުތު އަޅުގަނޑު ހުއްޓިލައިގެން މިހިރީ އަޅުގަނޑުމެން ފަށައިގެން އުޅޭ މިސްކިތް، އަދި ރޮހިންޔާ މުސްލިމުންނަށްޓަކާ އަޅައިދޭ މިސްކިތް ބިނާ ކުރަމުންދާ ނުވަތަ މިސްކިތް އަޅަމުންދާ ސަރަހައްދުގަ. އާދެ، އަޅުގަނޑުމެން ޓީމް މިވަނީ މިހާރު އަމަލީ ގޮތުން މި މަސައްކަތުގަ ބައިވެރިވެ، އަދި މި މަސައްކަތް ވީހާވެސް ގާތުން ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް މި ޚަބަރުތައް ގެނެސްދިނުމަށްޓަކާ މިހާރު އަޅުގަނޑުމެން މި މަންޒަރުތައް ދައްކާލަނީ. ކޮންމެއަކަސް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އަޅުގަނޑުމެންނަށް މިހިސާބަށް އައިސް މި މަސައްކަތުގަ ބައިވެރިވެގެން ދާއިރުގަ އެންމެ މުހިންމު އެއްކަމަކީ، އަޅުގަނޑުމެންނަށް މި ކުރެވޭ މިސްކިތުގެ މަސައްކަތުގެ ސަބަބުން، މި އެޅިގެންދާ މިސްކިތުގެ ސަބަބުން ރޮހިންޔާގެ މިތާގަ މި ސަރަހައްދުގަ އުޅެމުންދާ ވަރަށް ބައިވަރު ގިނަ އަދަދެއްގެ މުސްލިމުން، މި ރޮހިންޔާ މީހުން މިތަނަށް ވަޑައިގަންނަވާ ނަމާދު ކުރުމަށްޓަކާ ބޭނުންކުރާ މިސްކިތެއް މި ތާގަ މި ބިނާކުރޭ މިސްކިތަކީ. އެހެންވީމަ ވަރަށް މުހިންމު، ވަރަށް މުހިންމު މިސްކިތެއް އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ ހަދައިދެވިގެން މިދަނީ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މިފަދަ ޕްރޮޖެކްޓްތަކަށް ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުން ދެއްވާ އެހީތެރިކަމަކީ އަޅުގަނޑުމެން މިހާ އެތަނުން އެކަން ފާހަގަކުރައްވާ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ ހަމަ ވަރަށް ޝުކުރު ދަންނަވާ ކަމެއް. މިފަދަ މުހިންމު މަސައްކަތްތައް މި ކުރެވިގެންދަނީ ދިވެހި ލޮބުވެތި އަޚުންނާ އުޚްތުން ތިޔަ ދެއްވާ ދީލަތި އެހީގެ ސަބަބުންކަން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ކޮންމެއަކަސް ވަރަށް އުފާވެރި ވަގުތެއް، ވަރަށް ހަމަ މި އެހެން ކަހަލަ އިޙްސާސެއް ކުރަމުންދާ ވަގުތު މި ވަގުތަކީ. އަޅުގަނޑުމެންގެ ޓީމް ހަމަ އަޅުގަނޑުމެންނާއެކު މިތަނަށް މި މާހައުލުގަ މަސައްކަތް ކުރަމުން އަޅުގަނޑުމެންނަށް މި ތިޔަ ބޭފުޅުންނަށް މި ޚަބަރުތައް ދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ފަޚުރެއް، ވަރަށް ބޮޑު އުފަލެއް. އެހެންވީމަ ހަމަ މިވަގުތަށް ކުރުކޮށްލާނަން. وآخر دعوانا أن الحمد لله رب العالمين.